আছইন, দেশর বাইরে যে যেখানো আছইন, তারা ভালা আছইন। আমি আছি এখন আমরার বাড়িত, এখন ছাদ ঢালাই। তো এই আপনারার লগে শেয়ার করিলাই, বাংলাদেশো ছাদ ঢালাই কিলা দেইন। আর একটা জিনিস লক্ষ্য করবা, আমরার ভাই আছইন, তাইন আত দি নায়, কিন্তু ওলা ঘুরাইন, ঘুরাইয়া তো কাম করতা পারইন। চাই। আবার, আবার, আবার দেখো কি? দেখি। ও দেখরা, এই লাভলি আফা, একজন মানুষ, তাইন আতর আত দি নাই, বাট কিন্তু বাড়ি কাম করতা পারইন। কাম করবা, কাম করবা নি? ও দেখতা পারইন, কাম করবা তাইন। বাড়ি কাম করতা পারইন, সব জায়গায় কাম করতা পারইন। আত কিন্তু তাইনর আত দি নাই। লাভলি আফা, খেয়াল করছইন নি? দেখলেও দেখতা পারবা। তাইন সব জাতর কাম পারইন, সব জাতর একবারে। Thank you. আবার আতটা দেখাইবা নি? দেখছইন, আত দেখা যায়। দেখছইন নি আপনারা? এই দেখো, কিলা দেইন সিমেন্ট দেইন। তাইন সাদা অই গেছইন, একবারে সাদা অই গেছইন। আবু মুরাদ ভাই, কিতা খবর? ভালা আছইন নি? বালু অয় পাঁচটা আর পাথর সাত টুকরি আর এক বস্তা অইলো গিয়া সিমেন্ট। মহিলা আন্টিও কাম করে এখানে। মহিলা ভাই, এই তো ব্যবসা মাররা। আল্লাহ এ ভাইরে হায়াত দেউক। Thank you. আসলে ও দেখতা পাররা, আমি ছাদো যাই, ছাদ থাকি আরো ভালা দেখাইতে পারবো, তারা যেন কাম কররা। ও ভাই, উঠমু আমি তারার লগে লগে, আমরার লগে থাকবা। ও মেরাজ ভাই, এখন ঠিক আছে নি? জানাইও। আমি খুব সুজা করা, এটা 15 দিন লাগি যায়, 15 থাকি 20 দিন লাগে। রড সুজা করা, রড ঢালাই, ঢালাই উপরে তুলা, ও ঢালাই অইছে। ও যে কনসিল আছে, আগে কনসিল ঢালাই দিয়া, আর মাঝখান গ্যাপ দিয়া, বাদে হউ কনসিল ঢালাই দিয়া, বাদে মাঝখান দিন। হলো, ঠিক আছে, thank you. অইলো গিয়া রড যেলা ফালানি অইছে। কনসিল অইলো গিয়া ছয়টা। আমিন, thank you lovely আফা। কনসিল ছয়টা আর দুই জালি দিয়া রড ফালানি অয়। যারা চিনইন না, স্পটলাইট দেওয়া অইছে।